เหนี่ยวอากาศแดนไก๋ เปื้อเอาครัวใบแผ่นผ้าตังเครื่องงาอลังก๋าน ข้าวหนมหวานหลายสิ่ง รสะยิ่งหลายอัน มายื่นปั๋นน้องเน่าแม่เป๋นเจ้ายังไปตันมา ขอสายต๋าน้องหล้าอดอยู่ถ้ารอรา ส่วนปิต๋าป้อเจ้าหันลูกเต้าหมองพลาน ใจ๋ลวดบ่บานจื้นจ้อย ตุ๊กข์จ่องห้อยปายใน เต้าแป๋งใจ๋ตั้งมั่นอดเยินกั้นต๋ามลาย จุแรงงางายค่ำเจ๊าอดเลี้ยงลูกเต้าสายใจ๋ แต่นั้นไปปายหน้า เมินเนิ่นจ๊า 3 ปี๋ คหบดีผู้ใหญ่ก็กึ๊ดไขว่คะนิงหมาย ว่าลูกเฮาหลายนักแก่บ่มีแม่รุมรา ยามไปนาและไร่ ละลูกไว้ปายหลัง บ่ฮู้สังสักสิ่ง ได้แต่เต้นวิ่งไปมา กันทารกาจาวบ้านบ่ฮู้ย่านนาอันตราย เข้าของหลายละไว้ บ่มีใผอยู่ใก้แหนกั๋น โจ๋รมาหันจวบใส่ ย่อมลักได้ต๋ามใจ๋ ย้อนบ่มีใผสักผู้จักได้ฮู้และหัน เหตุลูกปากั๋นแอ่วเล่น วิดวิ่งเต้นไก๋ต๋า ควรแสวงหาเซาะไส้ เอาแม่ใหม่มาแตน เตี้ยงจักไม้แขวนลำบาก จ้วยอุปถากรุมรา ปฏิบัติเคหาผ่อเฝ้า เลี้ยงลูกเต้าตวยไป กิจจะอันใดน้อยใหญ่ ได้จ้วยใจ๊แตนมือ จ้วยยุบถือปัดกวาด หื้อเฮือนสะอาดงามดี จ้วยขัดสีลูกเต้า ดาแต่งข้าวอาหาร ยามเฮากระตำก๋าน หิวหอดได้ยั้งจอดเซาแรง ยามกิ๋นแก๋งบ่มีจ๊อน ตุ๊กข์กะย่อมซ้อนตวยมา ยามเป๋นโรคาเมื่อยไข้ เมียบ่อยู่ใก้ปัดปัว เป๋นตุ๊กข์ตั๋วแต่เล่า กำก่อนเก่าโบราณ สืบมานานเก่าแก่ หากแม่นแต๊ดีหลี คหบดีผู้ใหญ่ มองหมุนไส้เคืองกา พิจารณาสั้นสอง หลายบทบาทฮ้อง ความในก็มีวันนั้นแลนา นิฏฐิตัง ขีญา วรรณนาวิเศษจา ฮ้องเหตุ สุวรรณแพะ แปะคำผูกเก๊า จาดกเล่าเหมือนหลาย ปางเมื่อจายแก่ข้าว กึ๊ดไขว่น้าวเอาสาว เรื่องยังยาวปายหน้า อดใจ๋ถ้าดาฟัง ผูกนี้ยังไปแจ้ง ก้อยฟังแท่ง ตวยไปในผูกตี้สองในวันพัดหน้า ก็จะได้เอามาเตสนาหื้อฟังแถมเล่า ผูกนี้เต้าอี้เต้านี้ก็บังคมสมเร็จเสด็จ แล้วเต้านี้ก่อนแล สาธุ จบไปแล้ว อันนี้เนาะ เรื่องราว ทุกท่านก็คงจะฟังฮู้เรื่องฮู้ความหมดเนาะ ตุ๊ลุงก็พยายามเตสน์หื้อมันชัดเจนเนาะ เรื่องราว เรื่องแปะคำ มันก็มีเตวบุตรตี้ได้หมดอายุจากจั๊นฟ้า ลงมาเกิดในเมืองคนเนาะ จากผาสาทตุสิดา วิบากปามาลุ่มฟ้า ลงสู่หน้าเมืองคน ได้เอาต๋นมาเกิดในต๊องนางผู้ประเสริฐว่าวรรณประภา นางวรรณประภาเนาะ เป๋นเมีย เป๋นมเหสีของพันธุมราชนะ พันธุมราชกหบดี 10 เดือนดีครบไขว่ นางก็ผาสุดได้บุตรา มีลักษณาผาเสริฐงามล้ำเลิศเปิงแปง ป้อแม่แฝงอยู่เฝ้าตุ๊กค่ำเจ๊าเอาใจ๋ เถิงวันใจ๋มารอดก็ใส่จื้อยอดบุตรา เป๋นนามมาจื้อซ้อย ว่าเจ้าอ่อนน้อยจันทะกุมมาร เป๋นนามขานบอกเหตุว่าเจ้าน้อยเนตรบุญมี ผาสุดวันดีพร้อมพร่ำ ขึ้น 15 ค่ำเดือนเป็ง เนี่ย เกิดวันเดือนเป็งเนาะ พระจันทร์ลงใสส่องแจ้งไขว่ห้องราชธานี เจ้าบุญมีอ่อนน้อย เป๋นน้องสุดซ้อยตังป๋าย คือเป๋นลูกจายถ้วนห้า แห่งนางหน่อหล้าวรรณประภา ตังสองขาป้อแม่ฮักลูกนักแก่เหลือใจ๋ ขัดสีไคป้อนข้าวตุ๊กค่ำเจ๊าลุมรา นะ ตังพาต๋าผู้ปี้พร้อมตังสี่คำจาย นะ มาแวดยายบ่พราก ตี้เจ้าหากติดหวัน ปี๋เดือนวันปันรอด หน่อเจ้ายอดมุนีก็จ๋ำเริญดีจะใจ้ บ่ฮู้เมื่อยไข้หนาวใน ฮู้จ๋าไขกล่าวอ้าง ฮู้เตียวย่างไปมา ก็มีหั้นแลนา นี่ ก็เรียกว่านางวรรณประภามีลูกห้าคน เป๋นป้อจายหมด ลูกหล้านี่เป๋นหน่อพุทธังกูรเนาะ นางวรรณประภาเนาะ เป๋นแม่ พญามัทธุราชนี่ พอเมียต๋ายเนาะ เมียก่อนจะต๋ายก็สั่งสอน สั่งเหน็บเก็บห้อย สั่งสอนลูกว่า อย่าได้หาญสัวกล้าหรอ อย่าได้ไปด่าว่าเบียนกั๋น ป้อจอมขวัญสอนกล่าว อย่าล้ำซ้าวเหลือกำ นี่แม่สอนลูกเนาะ ป้อจักจ๋ำเข้าป่า จุ่งรีบกว่าเร็วไว ป้อจ๋ำไปบวกกล้อง ก็หื้อห้าปี้น้องเนี่ยไปปัน อย่าปากั๋นประมาท ฟังโอวาทกำจ๋า อันปิต๋าป้อเจ้าได้บอกเล่าจ๋าสอน ยามจักนอนนั้นไส้ ก็หื้อฮู้กราบไหว้วันตา หมายความว่าก่อนจะนอนหื้อลูกเนี่ยไหว้หาป้อแม่ ไหว้หาเตบุตรเตวดาอย่างเงี้ยเนาะ ยังกุณสองขาป้อแม่ อย่าเว้นแว่วันใด แม้ต่อไปไปหน้า หรือบ่เนิ่นจ๊าหลายปี๋ ป้อเจ้ามีแม่ใหม่ จุ่งข้ามจ้วยใจ๊กระตำก๋าน เนาะ แม่มันสอนลูกมันน่ะ ถ้าป้อเจ้ามีเมียใหม่ มีแม่ใหม่ก็ดี ก็หื้อเจ้าจ้วยใจ๊กระตำก๋านเน่อ หื้อแป๋งใจ๋บานฮักขอด อี่หล่อ ตังดังแม่ยอดในต๋น หมายความว่าหื้อฮักแม่น้าเน่อวะ ดังกับแม่แต๊ๆ เนี่ย เปิ้นสอนลูกเปิ้นเนาะ บางคนนี่สอนหื้อจังแม่น้าเนาะ อันนี้ซ้ำสอนหื้อฮักแม่น้า อย่าไปทารุณสวกก้า เดี๋ยวว่าแม่น้าจักตี๋ อี่วะ จะไปสวกก้าเน่อลูกเน่อ อี่หล่อ เดี๋ยวแม่น้าจะตี๋นะ จักเบียนขวีลูกเต้าหื้อไม่เอาเคืองกา นะ นางวรรณประภาอ่อนน้อย กล่าวเสี้ยงซ้อยสุดป๋าย ก็จุติต๋าย กลาภาค อ้อ ละภาคเมืองคน ละลูกต๋นตังห้า ว่าเป๋นกำพร้าหมองขี เนี่ย พันธุโลปิปนะคหปติ ส่วนพันธุคหบดีผู้ใหญ่ นะ ตี้เป๋นป้อนี่เนาะ ตี้เป๋นผัวนี่ ตุ๊กข์โศกไหม้เผาลนเนาะ ย้อนภรรยาต๋นร่วมสร้างได้พรากข้างมรณา อันนี้เปิ้นฮักกั๋นแต๊เนาะ เมียต๋ายก็ โอ้ย หมองผลาญ อาลัยหาเนาะ แต่ว่าอย่างว่านะ ป้อจายเฮาเนาะ อยู่เมินนานมา เฒ่าแก่แล้ว บ่มีใผผ่อกอยดูแลเอ๋เนาะ ลูก 10 คนเนี่ยยังบ่เต้าสองเฒ่า ยังบ่เต้าสองเฒ่า เฝ้าดูแลกั๋นนะ เออ เปิ้นว่าลูก 10 คนเนี่ยยังบ่เต้าสองเฒ่า เฝ้าดูแลกั๋นนะ เนี่ย เฮาจะไปหวังเปิ้งลูกเปิ้งเต้า บางทีเขาก็มีก๋านมีงาน บางทีก็นิ่งกองกั๋นนะ มันบ่เต้าสองผัวเมียสองเฒ่า ตี้จะได้ผ่อกอยดูแลกั๋น ฝากผีไข้ไว้หื้อแก่กั๋นเนาะ เปิ้นฮักกั๋นแต๊อย่างนี้ เปิ้นตึงบ่ละกั๋นเนาะ เออ อันนี้เป๋นตั๋วอย่างอันนึ่งเนาะ บางคนก็ว่า โอ้ย ปู่เฒ่ามันยังบ่ต๋ายเว้ย กูจังโทษอีกว่ะ บางทีก็ป้อมันน่ะ ย่าเฒ่านี่ก็ยังบ่ต๋ายเว้ย กูค่อยได้เมียใหม่ อย่างเนี้ยเนาะ เพราะฉะนั้นบางกู้ผัวตั๋วเมียนี่เปิ้นฮักกั๋นแต๊เนาะ เปิ้นเข้าใจ๋กั๋น เออ เถิงเมียต๋ายเปิ้นก็ตึงบ่เอาเมียใหม่ เถิงผัวต๋ายเปิ้นก็ตึงบ่เอาผัวใหม่ เออ เนาะ เออ อันนี้ก็เป๋นคติสอนใจ๋ ว่ากั๋นไป เอา บ่าเดี่ยวนี้ เวลาเต้าใด เออ 9 โมง 38 เกือบจะ 40 นาทีละ เอา สายแรกมาแล้ว สายแรกมาแล้ว อ้าว เจริญปอน เจ้า สาธุ แม่นิตยา บ้านพระบาทลำปางเนาะ เจ้า เออ เปิ้นตุ๊ลุงว่านั่นน่ะ แม่นิต แต่มันมาจังกั๋นนี่เนาะ บ่กึ๊ดฮอดเมื่อก่อน เมื่อแต่ก่อนเนาะ กั๋นแป้งกั๋นกะ อยู่ตวยกั๋นสองเฒ่าเนาะ ก็นั่นน่ะ ผ่อกอยดูแลกั๋นกะเนาะ ดูแลกั๋นกู้เต้าเต้าต๋าย เอาไป คนเดียวสบาย เออ เจ้า นั่นแหละเนาะ ฟังอยู่นะ เออ ขอบใจ๋เน่อ อนุโมทนา เจ้า จาก พัดก่อนนั่นบัด คนนี้เติมเรียบร้อยแหละ คนนี้เติมเรียบร้อยแล้ว เออ ดีละ ดีละ เอา เจ้า อายุ วัณโณ สุขัง พลัง หื้ออยู่ดีมีสุข สายแรกมาแล้วจากลำปาง เจ้า เจ้า อ้าว สายต่อมา สายตี้สองมีก่อจ๊ะ ก็เข้ามาได้เน่อ ต๋อนนี้เฮาก็เปิดโอกาสแล้วเนาะ หื้อแก่ญาติโยมตังหลายตี้ฮับฟังรายก๋านอยู่ แจ้งผลก๋านฮับฟังเข้ามาเนาะ ว่ามันเป๋นอย่างใด ฮับฟังชัดเจนแค่ไหน หรือว่ามันหลับกั๋นหมดแล้ว เอ้า มาอยู่ มาอยู่ มีอยู่ มีอยู่ เอ้า เจริญปอน เดียวนะ เออ ออกแล้วครับ เดี๋ยวนี้ออกแล้วเนาะ บ่ออกครับ เออ มันเป๋นแต่ไมค์นะป้อ ไมค์บ่ดีหอ ออกแล้วเหรอ ออกก่อ เออ ออกอยู่นะ เปิดไว้นี่เนี่ย แต่ เออ ขออภัยตวยเน่อ ญาติโยมเนาะ บางทีมันก็ ขัดข้อง ดับหัวเนาะ เออ เล็กๆ น้อยๆ เนาะ ตางสถานีฮู้ ครับ ครับ ตางนี้เฮาฮู้เนาะ ก็เป๋นหยังเน่อป้อเน่อ เราฟังแล้ว ครับ บรรยายตวย เอี้ยเปิงใจ๋กั๋นนะครับ เออ ฮู้แล้วฮู้แถมเนาะ เออ นั่นแหละ ฮู้แล้วฮู้แถมเนาะ เดี๋ยวนี้ออกแล้วครับ เออ ออกแล้วเนาะ เออ เดี๋ยวนี้ออกแล้วครับ เออ น่ะ เครื่องยนต์กลไกมันเป๋นธรรมดาเนาะป้อเนาะ เป๋นจะเป๋นอย่างนั้นนะ มันก็เป๋นแต่ไมค์ มันก็เป๋นแต่นั่นแต่นี่ อ่ะ บ่เป๋นหยัง เอ้า ฟังกั๋นต่อไป ขอบใจ๋เน่อ ครับ อนุโมทนา ป้อ ครับ แถมเนาะ ครับ สาธุ สาธุ นี่ก็ 9 โมงครึ่งเนี่ย แต่ เออ ครับ เอา สายต่อมา มีหรือเปล่า หรือยังไง เอา มาแล้ว เอา เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ อันนี้แม่ศรีกุลกะหานี่ เจ้า เออ จ๋ำเสียงได้อยู่ เออ สถานีดับไปกำหน่ำ เดี๋ยวออกละ เออ บ่าเดี่ยวออกแล้วเนาะ เจ้า เออ ดีละ ดีละ ตะกี้ออกตึงสถานีบุญญาวาสนะ อ๋อ ออกแก่ ออกหมด แหละ เดี๋ยวอะ บ่าเดี่ยวเป๋นหยังฮู้ เจ้าไหนฮู้ทั่วทันเนาะ เออ มันสถานีดับไปนะก้า เปิ้นก็เลยเนาะ เปิดอันนั้นออกเหียเอกอะเนาะ เจ้า เออ นั่นแหละ เปิ้นก็เอานั่นมาแตนเหียเอกอะ เออ เปิ้นหื้อเอานั่นมาแตนเนี่ย ตุ๊ลุงว่าน่ะ เออ น่ะ เดี๋ยวข้าเจ้าย้ายมาดารุณีนะ อ๋อ แต่ ดารุณีกี้ก็มี ดับไปตวยกั๋นนั่นแหละ เออ ดับเหมือนกั๋นหมดอะกะ เพราะว่ามันขัดข้องตี้เฮาเพ่ เจ้า สายไมค์ อ๋อ สายไมค์หลุดแหละ เออ นั่นน่ะ เออ บ่เป๋นหยัง บ่าเดี่ยวนี้ดีละเนาะ ดีละ ดีละ เออ อนุโมทนาเน่อ สาธุ สาธุ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะ สาธุ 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 สาธุเจ้า เอา สายต่อมา เข้ามาเลย มาแล้ว เอา เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจริญปอน จากไหน จากแม่เรือนป่าซางละปูนเจ้า แม่เรือนเนาะ ฮะ แม่ บ้านเรือน ตำบลบ้านเรือนเจ้า อำเภอป่าซาง อ๋อ บ้านเรือน ตำบลป่าซาง อำเภอ จังหวัดลำปูนนี่เนาะแม่เนาะ เจ้า เออ แม่จื้อหยังก่อ คำปันเจ้า ฮะ คำปัน เจ้า แม่คำปันเจ้า อ๋อ แม่คำปันนี่เนาะแม่เนาะ เออ เจ้า ฮับฟังเป๋นจาใด วันนี้ก็อีแม่เขาก็มาฟังบ้านเรื่องนึ่ง ตุ๊ลุงเทศน์นี่แหละ อ๋อ วันนี้ เจ้า เออ ฟัง แลงนี่กะตุ๊ลุง เออ ฟังแล้วฟังแถมเนาะ เข้าใจ๋ดีเนาะ เจ้า เออ เออ ฟังแล้วฟังแถม ก็ดี ก็ดี แปะคำ เออ วันนั้นแปะคำ เออ เออ เจ้า อ่ะ ก็ขอบใจ๋เน่อแม่ อนุโมทนาสาธุ เจ้า ได้ส่งข่าวมาเนาะ อ้าว สายต่อมา มีก่อ สายต่อมา ถ้ามีก็เข้ามา อ้าว มาแล้ว อ่ะ เจริญปอน อ้าว อ้าว มีไหนอะ ใผเสียงแจ๋วๆ อะ อัน ไอ้อย่างนี้มันยังบ่ดังเนี่ย ไปอะ เนาะ เออ แม่สีทอนเนี่ยเนาะ แม่สีทอนจากสันป่าตอง ฮะ เออ ชัดเจนดีเนาะแม่เนาะ เออ ดี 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 อายุ วัณโณ สุขัง พลัง แม่สีทอน สันป่าตอง เออ มาแล้ว มาแล้ว อายุ วัณโณ สุขัง พลัง อ้าว สายต่อมา อ้าว เจริญปอน นมัสการเจ้าตุ๊ลุง โทรมาจากบ้านโฮ่งลำปูนเน่อ เออ บ้านโฮ่งลำปูน เจ้า เนาะ สายทองยังฟังตุ๊ลุงอยู่ บ่เครียดเจ้า เออ แม่สายทอง เจ้า เจ้า ติดต๋ามอยู่ เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ ตะกี้ดับไปกำ แล้วก็โซ่ๆ กำเดียวออกแล้วเจ้า เออ เดี๋ยวนี้ชัดเจนดีแล้วเจ้า เออ ชัดเจนดีแล้วเนาะแม่เนาะ เจ้า เออ ดีละ โอ้ ดีละ ธรรมะเข้าใจ๋ดีนะเจ้า อนุโมทนาเน่อ สาธุ เจ้า สาธุ สาธุ สาธุเจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน อ้าว เอามานี่แล้วหนึ่งสาย อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า เออ โอ้ ติดต๋ามฟังตุ๊ลุงอยู่นะเจ้า ฟังตั้งแต่ต้นกา เจ้า ฟังตั้งแต่ต้นมาเลยเจ้า เออ เอาชัดเจนดีนะเจ้าตุ๊ลุง ดีละ ดีละ ชัดเจนเนาะ เจ้า กราบไหว้สาเน่อตุ๊ลุงเจ้า อนุโมทนา สาธุ สาธุ สาธุเจ้า อ้าว นี่ก็มาแล้วเนาะ อ้าว มานี่อีกสายหนึ่ง อ้าว เจริญปอน ไหว้สาหลวงป้อเจ้า เออ อันนี้ใผ จำเสียงได้ก่อเจ้า ใผอะ แม่เรือนแสนต่อก็บ่ใจ้ก่า แม่สลัดเจซ้อนเจ้า แม่สลัดเจซ้อน จำเสียงได้เลยเนาะ เออ นั่นแหละ มันหลายคนนะเนาะ อันนี้เป๋นหยัง เจ้า รับฟังเป๋นจาใด ฮะ เออ ฟังธรรมม่วนดีเน่อ เออ ฟังธรรมม่วนดี เข้าใจ๋ดีเน่อ เออ ม่วนดี ม่วนอย่างเดียว เจ้า พอดีว่ามันได้สันซ่าเนาะ หนังอันไหว้ลูกเดียว เออ สันซ่าเลย หยุดเหีย บ่สันสักกำ เจ้า จะได้นั่งกะ ได้นั่งกะหลวงป้อคนเดียวนะ เออ เออ ดีละ ดีละเนาะ เจ้าก็นั่งไหว้ตวย เออ ไหว้ตวยแหละ เจ้า เออ อ่ะกะ เอาบุญเนาะ จิตใจ๋ เจ้า เฮามันเถิงอะ อยู่ไหนก็ได้ เจ้า อนุโมทนา สาธุ เจ้า ฟังกั๋นชัดเจนดีเจ้า สาธุ สาธุเน่อ เจ้า สาธุเจ้า อ้าว สายต่อมา เข้ามา มีก่อ เนาะ ยังแถมอยู่ 10 นาทีอยู่เนาะ ยังได้หลายสายอยู่เน่อ ถ้าใผตี้อยู่ไก๋ๆ ตี้บ่เกยโทรก็ดี ก็โทรเข้ามาได้เนาะ 0819934074 นี่มาแล้ว อ้าว เจริญปอน นมัสการเจ้า เออ จากไหน ฮะ จากบัวแดง ฮะ จากร้องวัวแดงปู๊น อ๋อ จากร้องวัวแดง อำเภอ อำเภอสันกำแพง จังหวัดเชียงใหม่ อำเภอสันกำแพง จังหวัดเชียงใหม่ นี่เหรอ แม่ออนกับแม่หยังก่อเนี่ย เจ้า นั่นแหละ แม่นก่อ ยายพรนั่นแหละ เออ แม่บังออนเนาะ ออน เออ แม่ออน เออ ฟังฝายหินเนี่ยชัดเจน เออ ฟังสถานีวิทยุฝายหินเนาะแม่เนาะ เจ้า เออ ชัดเจนดีเนาะ เจ้า เออ ดีละ ฟังตั้งแต่ต้นก่ะ กาว่าฟังเกิ่งก๋าง ฟัง เออ ตั้งป๋าย เจ้า มันหลับอยู่เนี่ย เจ้า ฟังได้เกิ่งเดียวอะ ฟังได้เกิ่งเดียว นั่นน่ะ เออ บ่ได้ฟังตังเก๊าสักกำเนาะ เดี๋ยวเมื่อวานมาเปิดไปได้ฟัง ไปได้นี่นอนอะ เออ ทำไม มานอนบ่หลับเนี่ย เออ นั่นก่ะ นอนบ่หลับก็ฟังเทศน์ฟังธรรมเนี่ยก่ะ แล้วมันจะหลับไป เจ็บอะ เออ ยังจำเจ้ามัน ภาวนาก่ะ นอนภาวนา หายใจ๋เข้าพุท หายใจ๋ออกโธอีกอะ เดี๋ยวกำเดียวมันจะขนไปเลย เนาะ เออ อ้าว ขอบใจ๋ อนุโมทนาเน่อแม่เน่อ อยู่ดีมีสุข อายุมั่นขวัญยืนเนาะ แม่เนาะ เจ้า ขอบใจ๋ ขอบใจ๋ ป้อเฒ่าอายุ 82 แล้วมันก็ละ เออ อ่ะ เป๋นหยังแม่ จ้ะ จ้ะ อ้าว สายต่อมา มีก่อหา แม่วางสายก่อนเนาะ หื้อคนอื่นเข้ามา อ้าว เข้ามาแล้ว เจริญปอน นมัสการท่าน ท่าน จากไหน อำเภองาวเจ้า อ๋อ จากอำเภองาว จังหวัดลำปาง เจ้า เออ แม่ก้องใจคำ ฮะ แม่ก้อมใจคำเจ้า แม่หยังก่อ แม่ก้อมใจคำ อ๋อ แม่ก้อมใจคำ นี่เนาะ เจ้า แม่ก้อมใจคำ อยู่อำเภองาว ฝนตกก่อท่านวันนี้เจ้า เออ บ่ตกอะฮะ เออ ตกน้อย ตกน้อยแต๊ ตกอยู่ เจ้า ตกน้อย ตกเจ้า ตกแต่คืนนี้หนักเลยเจ้า เออ ดีอะ น้ำก็บ่ท่วมก็ก้า ตังนั้น เป๋นจาใด บ่ท่วมเจ้า บ่ท่วม เออ ดีอะ มันชุ่มเย็นดีเนาะแม่เนาะ เจ้า สาธุท่าน ไต่ธรรมละ ม่วนดี เออ สาธุเน่อแม่เน่อ อายุวัณโณ สุขัง พลัง สาธุ อ้าว สายต่อมา ยังมีเวลาอยู่เนาะ โทรเข้ามาได้เลย ยังมีเวลา ใผตี้บ่เกยโทรก็โทรเหีย ฝึกหัดเอาไว้ ต๋าแม่บ่ค่อยดีไอ้เนาะ เออ บ่เป๋นหยัง เออ ฝึกหัดเอา โทรเข้ามาได้เลยเนาะ รายก๋านประทีปธรรมเนาะ วันพฤหัสบดี มาแล้ว นี่หนึ่งสาย อ๋อ เจริญปอน ไหว้สาครับ ตุ๊ลุง ติดต๋ามฟังได้ครับเน่อ เออ ป้อหนานนั่น ก็ครับ ป้อหนานประเสริฐ วรรณาแดงน้อยจากน่านครับเน่อ อ๋อ ติดต๋ามรับฟังตี้สตาร์วิดีโอนั้นน้อยนะครับ อ๋อ 102.5 ครับเน่อ ตี้เขา อันตี้อันวัดทุ่งมงคลครับ อ๋อ ฟังชัดเจนดีก่อ ครับ อย่างชัดเจนเลยเนาะ เทศน์เขาเข้าใจ๋ง่าย ฟังง่ายครับ อ๋อ เจริญปอนเน่อ มีหยังก็ติดต๋ามหมายจ้ามาเน่อ เป๋นหยัง ครับ ก๋ำลังใจ๋ตุ๊ลุงนะครับเน่อ ขอหื้อตุ๊ลุงได้อยู่ดีมีสุข เป๋นคนใส่กะลูกกะหลาน บอกต่อไปฮักษาภาพดีเน่อตุ๊ลุงครับ สาธุ สาธุ ครับ สาธุ นี่ก็มาจากจังหวัดน่านเนาะ อ้าว สายต่อมา มีตี้ไหนตางใด มาแล้ว เจริญปอน ว้าว ไหว้สาเจ้าตุ๊ลุง เออ จากไหน เจ้า แสงธรรมวันนี้เหมาะดี เออ อันนี้แม่สมบูรณ์ ครับ ฟังเรื่อง ฟังขนาดฟังผูกแรก ม่วน ม่วนนะ แม่สมบูรณ์ เจ้า แม่สมบูรณ์นะ เออ แล้วก็ฟัง นั่งฟังบ่ได้ก็ว่าเหล่าไม้อยู่ ตวย ฟังตวย บ่ได้เหล่าลำเดี๋ยวเนี้ย เออ อันนี้เหมาะ ยังละ ยังละ เอา แต่มันเจ็บมือก็เลยบ่เหล่าอีกนะ เออ แต่เนาะ เมื่อคืนต๋าก็บ่ค่อยดีเนาะ ระวังมีดจะเข้ามือ นั่งเหมือนกับเจ็บหลัง เออ นั่นแหละ นั่นแหละ เออ มันจะเป๋นอย่างนั้น ทำใจ๋สบายๆ อย่างใดตี้เฮาสบายนั่นแหละ ดี เจ้า บ่ต้องไปฝืนมัน ร่างกายสบายแต่เงินทองนะจ๊ะ เงินทองมันได้อะ ก็บ่เป๋นหยัง อยู่กับลูกกับหลานเขาตึงเลี้ยงเขาตึงดู เงินเดือนคนเฒ่าก็มีแล้ว เงินเดือนคนพิการแหมวะ มีเหรอ ได้เหรอ เฮาบ่ได้พิการหยัง เฮามีแต่คนเฒ่าได้ เออ ได้คนเฒ่าเนาะ 70 เจ้า 700 กับ 600 700 มันได้ 70 แล้วเนาะ เออ 60 ไปแล้ว ดีเหรอ เอาทำบุญสุนตานเหียพ่อง เอาซื้อกิ๋นพ่องอากะ แบ่งไป แต่ว่าก็นั่งห่อขนมเขา คนเดียว 85 เขียน ขนมจ๊อกอะ ขนมจ๊อกอะ ขนมหยัง ขนมจ๊อกอะ เออ ตึงห่อ ตึงปาดตอง ตึงทาน้ำมันตอง ตึงแป๋งหน่วย เออ นั่นน่ะ ก็ดีกะ มันเหมือนงอบมือ ดี ดี นะ เนี่ย ได้บุญตวย ถุงนึ่งก็ตึงเนี่ยหมดเลยค่ะ นั่นแหละ รู้ดีว่า บ่เป้าขูดเออ วันก่อนเนาะ เออ เจียวอย่างเงี้ยเลย น่ะ เจียวใส่อะไรอย่างเงี้ย ต้องเตรียมไว้อะเนาะ เจ้า น่ะค่ะ เตรียมไว้ก็ห่อ นะ มันตั้งนานเนี่ย โอ้ แล้วก็ 2-3 โมงอะ เนี่ย คนเดียวมันต้องใจ๊เวลาหน้อย มันนักอะเนาะ เจ้า เจ้า เนี่ยว่าปาลูกหลานมาหัดมาเฮียนพ่องอี้ว่ะ บ่มีลูกหลานอะ เป๋นผู้จาย บ่มีแม่ญิง เขาบ่อยู่บ้านแล้ว อันไหนหม้อ เขาไปกั๋นหมดอะ อันก็อยู่คนเดียวอะ ตึงวันนี้ หมอนี่อยู่คนเดียวอะ ค่ำ เขาแจ้งว่าเขาก็ไปละ ค่ำบ่ก็เขามา อ๋อ มีลูกคนเดียวอี้ มีลูกคนเดียวอะ เออ หลานก็มีคนเดียว ปุ้น ไปเอาเมียอยู่ ได้ ไปอยู่บ้านหลวงป้อเกษมบ่ เป๋นอย่างนั้น ดีอะ เพราะว่ามันก็ยังมีลูกมีหลานอยู่ ก็คอยดูแลเนาะ อยู่ดีมีสุขเน่อแม่เน่อ หมดเวลาแล้ว เจ้า จะหมดเวลาแล้วเนาะ เจ้า เจ้า เจริญปอนเน่อ อยู่ดีมีสุขเหมือนกั๋นเน่อ ขอขอบใจ๋อนุโมทนาทุกๆ สถานีเนาะ ตี้ได้ถ่ายทอดเสียงหื้อแก่ญาติโยมตังหลายได้ฟังกั๋น ในรายก๋านประทีปธรรม ซึ่งดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ก็ขอขอบใจ๋อนุโมทนา ขอหื้อทุกคนทุกท่าน ได้อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจาก